조선교육날이 두 양옆에서 해주니까 더 좋네. 수고하셔 두 분에게 박수 주세요. 야, 무슨 남자야, 남자끼리. 저기 수희롱을 해. 감사합니다. 참가번호 11번 나오셨네요. 상본이동에서 나오신 분입니다. 이 좋은 날에 선생님께서 평안만 우리 뜻으로 우리 성화 선생님의 남사꾼인데 깜짝이 이렇게 그런 사람 처음 봤네. 쏘는 사람 허풍 같아. 노래하는 생각해. 노래하는 생각해. 인생이요. 박수 치는 인생이 나고 포기한다고 인생이. 그런 사람 처음 봤네. 우리 함께 노래 불러요. 원민이가 성화 선생님 나쁜 분이니까 홍보대사요. 근데 성화 선생님하고 한번 경주라고 해놔요. 알았습니다. 이게 조선교육날이 두 양옆에서 해주니까 더 좋네. 수고하신 두 분에게 박수 주세요. 야, 무슨 남자야, 남자끼리. 저기 수희롱을 해. 감사합니다. 참가번호 11번 나오셨네요. 상본이동에서 나오신 분입니다. 자, 우리 김영 악당자님 늘 건강하시고 행복하시고 아주 좋은 일 쓰시고 우리 전국노래단 김영 악당자님 늘 건강하시고 행복하시고 아주 좋은 일 하시고 기다리시고 계속 안 찍어놨어요. 잠깐만요. 자, 우리 전국노래단 김영 악당자님 늘 건강하시고 행복하시고 아주 좋은 일만 하시고 만수년 무강하십시오. 우리 김영 악당자님 화이팅! 감사합니다.
앞으로 최고의 사랑만이 받는 최고의 예술가이 되시기 바랍니다. 네, 감사합니다. 원민합니다. 자, 다시 한 번. 다시 한 번만. 다시 한 번만. 저기 원민입니다. 우리 가요계의 지주, 이 국제적으로 아주 천명하신 이우섭 수사님, 자, 하시는 일마다 소원 성취하시고 대박나십시오. 이우섭 화이팅! 감사합니다. 자, 우리 원민남 예술단 여러분께 우리 대한민국의 모든 웃음과 건강을 다하는 최고의 무대를 연출하는 예술단이 됩니다. 원민남 예술단 화이팅! 화이팅! 감사합니다. 보내라 어머니